గాయ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ చెవేని సైరం హార్ట్ఫుల్ ఐడియాస్. హలో అండి, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు అనేది కింద కమెంట్ సెక్షన్లో షేర్ చేసుకోవడం అసలు మర్చిపోకండి. ఫుల్ లెంత్ బ్లాగ్ చేసి నేను కనిపిస్తూ మీతో మాట్లాడుతూ చాలా విషయాలు షేర్ చేసుకుంటూ చేసి చాలా రోజులు అవుతుంది కదా. సో అందుకే మీ ముందుకి చాలా చాలా స్పెషల్ బ్లాగ్తో అయితే వచ్చేసాను. ఆల్మోస్ట్ 2 years తర్వాత మళ్ళీ చేస్తాను అనమాట ఈ వ్లాగ్. లాస్ట్ 2 years బ్యాక్ చేశాను, చాలా పెద్ద హిట్ అయింది అది వీడియో అయితే. అందరూ చూసి లైక్ చేశారు, తప్పకుండా ఈసారి కూడా లైక్ చేస్తారని నాకు హోప్ ఉందనమాట. సో ఇది ఏంటంటే వ్యాలంటైన్స్ డే అనమాట. వ్యాలంటైన్స్ డే వ్లాగ్ ఇది. ముందు రోజు ఇది Feb 13th షూట్ చేస్తున్నాను. సో ఈరోజు నేనైతే రేపు మార్నింగ్కి కావాల్సిన చిన్న షాపింగ్ ఉంది, దానికోసం వెళ్తున్నాను. అసలు ఏం షాప్ చేస్తున్నాను ఏంటి అనేది కూడా నేను మీకు చూపిస్తాను. అండ్ అలాగే రేపు మా వారికి నేను ఏం సర్ప్రైజ్ ఇస్తున్నాను, సింపుల్గా చేసుకున్నా కూడా మెమరబుల్గా ఉండేలాగా వ్యాలంటైన్స్ డేని ఎలా క్రియేట్ చేయబోతున్నాను అనేది మీతో షేర్ చేసుకుంటాను తప్పకుండా. కాబట్టి ఫస్ట్ నుంచి లాస్ట్ వరకు ఎవరు స్కిప్ చేయకుండా చూసి ఎలా ఉంది అనేది ఖచ్చితంగా కమెంట్ చేసి ఒక లైక్ అయితే ఇచ్చేసేయండి. సో ఇప్పుడైతే ఇంకా మా వారు ఆఫీస్ నుంచి అయితే రాలేదు, నేనైతే రెడీ అయిపోయాను. ఆయన రాగానే కింద ఉండగానే హార్న్ కొడతారనమాట, మనం వెళ్ళిపోవటమే. సో మాకు చాలా దగ్గరలోనే నియర్ బై లులు ఉందనమాట. సో లులుకి వెళ్ళేసి చిన్న షాపింగ్ అయితే ఉంది, అందులో షాపింగ్ చూసుకొని ఇంటికి వచ్చేసి రేపటి ప్రిపరేషన్స్ కూడా నేను ముందు కొంచెం కొన్ని చేయాల్సినవి ఉంటే అవి చేసేసుకోవాలి. సో అదండి మ్యాటరు. మనమైతే మళ్ళీ షాపింగ్ మాల్లో కలుసుకుందాము, ఓకేనా? అంటిల్ దే బాయ్. హలో గాయ్స్, నేనైతే షాపింగ్కి వచ్చేసాను, లులులో ఉన్నాను అనమాట. సో నేను ఏం పర్చేజ్ చేస్తున్నాను అనేది ప్రతి ఒక్కటి నేను మీకు చూపిస్తాను. సో ఇక్కడైతే ఆల్ పర్పస్ ఫ్లోర్ అయితే తీసుకున్నాను, కేక్ కోసం కావాలి కదా. సో ఇదన్నమాట హోమ్ బేకింగ్ సెక్షను. మనం ఇక్కడ తీసుకోవాల్సినవి ఉన్నాయి. ఏమున్నాయంటే వెల్కమ్ బ్యాక్. ఇదైతే Feb 14th అనమాట. మార్నింగ్ మా వారి కోసం నేను బ్రేక్ఫాస్ట్ అండ్ లంచ్ ప్రిపేర్ చేస్తూ మీతో మాట్లాడుతున్నాను. ముందుగా మీ అందరికీ హ్యాపీ వ్యాలంటైన్స్ డే. ఓకే, ఇది ఓన్లీ ఫర్ లవర్స్ అని మాత్రం నేను అనుకోవట్లేదు. కాబట్టి ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరికి హ్యాపీ వ్యాలంటైన్స్ డే. బ్రదర్స్ అవ్వచ్చు, సిస్టర్స్ అవ్వచ్చు, మదర్స్ డాటర్ అండ్ ఫాదర్, ఇట్లా ఏ రిలేషన్ అయినా సరే హ్యాపీ వ్యాలంటైన్స్ డే. ఎందుకంటే ప్రతి రిలేషన్లోనూ లవ్ ఉంటుంది, జెన్యూన్ లవ్ ఉంటే మాత్రం అది ఇంకా అల్టిమేట్ అనమాట. సో కాబట్టి మీ ఆపోజిట్ పర్సన్ని ఎవరైతే జెన్యూన్గా లవ్ చేస్తున్నారో ప్రతి ఒక్కరికి హ్యాపీ వ్యాలంటైన్స్ డే. ఇంకా పోతే మన లంచ్లోకి వచ్చేసి మా వారి కోసం లెమన్ రైస్ చేస్తున్నాను. అండ్ అలాగే ఇప్పుడు బ్రేక్ఫాస్ట్లోకి వచ్చేసి క్యారెట్ స్మూతీ చేస్తున్నాను అనమాట. క్యారెట్ బీట్రూట్తో స్మూతీ లాగా చేస్తున్నాను. సో 2 క్యారెట్స్కి ఇంత బీట్రూట్ అయితే సరిపోతుంది, ఎక్కువగా బీట్రూట్ వాడకూడదు. సో కాబట్టి ఇంత బీట్రూట్ సరిపోతుంది 2 క్యారెట్స్కి, ఓకేనా? సో ఇది మనం వేసేసి జ్యూస్ పట్టేసేయాలన్నమాట. స్మూతీ లాగా, నేను వడపోయట్లేదు, స్మూతీ లాగా తాగేస్తాము ఇద్దరము. ఇదే మాకు బ్రేక్ఫాస్ట్ అనమాట. సో లంచ్ అయితే నేను లెమన్ రైస్ చేస్తున్నాను, చూపిస్తాను. సో ఇదన్నమాట మా వారి లంచ్ బాక్స్. ఇందులోకి వచ్చేసి లెమన్ రైస్ పెట్టేశాను. అలా పప్పులు కనిపించాలన్నమాట, పల్లీలు, పుట్నాలు, ఇవి శనగపప్పు ఇవి ఉంటాయి కదా, పప్పులు, ఎండుమిర్చి, పచ్చిమిర్చి, కరివేపాకు, నేను ఏవైతే ఏది పక్కన పెడతానో అవన్నీ మా వారి ప్లేట్లో ఉండాలన్నమాట. సో అందుకని ఇలా కొంచెం ఎక్కువగా పప్పులు వేసి చేశాను లెమన్ రైస్. అండ్ ఈ బాటిల్లో ఒక బాటిల్ వచ్చేసి చిన్న బాటిల్ బటర్ మిల్క్ తీసుకెళ్తారనమాట. సో అది మా వారి లంచ్. ఎనీ ఫ్రూట్, సీజనల్ ఫ్రూట్ ఒకటైతే కంపల్సరీ పెడతాను. సో అది మా వారి లంచ్ అయితే. బీట్రూట్ అండ్ క్యారెట్ జ్యూస్ ఫర్ మై హస్బెండ్ బ్రేక్ఫాస్ట్కి. సో ఇదైతే జీరా వాటర్ విత్ లెమన్ అనమాట. ఇది నాకు అనమాట బ్రేక్ ద ఫాస్ట్ అనమాట. నేను జీరా అండ్ లెమన్ వాటర్తో ఒకరోజు జీరా తీసుకుంటాను, ఒకరోజు వేరేగా తీసుకుంటూ ఉంటాను, ఫ్యాట్ కట్టర్ డ్రింక్స్. సో అందనమాట ఇది. సో ఇక్కడైతే బీట్రూట్ క్యారెట్ జ్యూస్ మా వారి కోసం బ్రేక్ఫాస్ట్ అనమాట. అండ్ అలాగే మా హస్బెండ్ బాక్స్ ఇక్కడ వచ్చేసి చెప్పాను కదా కంపల్సరీగా బటర్ మిల్క్ తీసుకెళ్తారని, కొంచెం మెంతులు వేసుకొని తీసుకెళ్తారు చలవ చేసిద్దని. సో ఇదనమాట. సో మా వారు ఆఫీస్కి అయితే వెళ్ళిపోయారు. ఆయన వెళ్ళిన తర్వాత నా రొటీన్ అయితే ఇలా ఉంటుంది. మొక్కలకి వాటరింగ్ చేయటం, వాటర్ పోస్తూ ఉంటారనమాట. సో చూసారు కదా, తులసి మొక్క, కృష్ణ తులసి
ఇక్కడ కూడా అవే. సో ఇది బంతి మొక్క అన్నమాట. ఇది వచ్చేసి వాము చెట్టు. అంటే ఇది నేను మా వారి కోసం తీసుకున్న గిఫ్ట్ అయితే ఇవ్వండి. ఒక 2 షర్ట్స్ తీసుకున్నాను, ఈ కలర్ అండ్ ఈ కలరు. సో దానికంటే ఇంకా స్పెషల్ గిఫ్ట్ వచ్చేసి పర్ఫ్యూము. ఆఫీస్కి వెళ్ళేటప్పుడు ఆయన కంపల్సరీ పర్ఫ్యూమ్ స్ప్రే చేసుకొని వెళ్తారనమాట. సో దానికోసం అని చెప్పేసి రెడ్ లవ్ పర్ఫ్యూమ్ తీసుకున్నాను. చాలా బాగుంది కదా. సో ఫ్లేవర్ కూడా చాలా బాగుంది, నేను ట్రై చేసి తీసుకున్నాను అనమాట. సో ఇది అండ్ అలాగే ఈ 2 షర్ట్స్ ఆయనకి గిఫ్ట్ ప్యాక్ చేసి ఇవ్వబోతున్నాను. నేను ఏం తీసుకున్నానో ఆయనకి తెలీదు. సో ఇదనమాట. ఇప్పుడు మనం గిఫ్ట్ ప్యాక్ చేసిన తర్వాత నేను చూపిస్తాను. నా దగ్గర గిఫ్ట్ ప్యాకింగ్ కవర్ ఒకటి ఉంటే దాన్ని యూజ్ చేస్తున్నాను అనమాట. హలో అండి, టైం అయితే వచ్చేసింది కేక్ ప్రిపరేషన్కి. సో నేను షాప్ చేశాను కదా, నిన్న షాపింగ్ నుంచి నేను ఏమేమి తీసుకొచ్చానో చూపిస్తాను మీకు ఇప్పుడు. ఇది కోకో పౌడర్ అనమాట. ఈరోజు మనం ఏం కేక్ చేస్తున్నామంటే రెడ్ వెల్వెట్ కేక్ చేస్తున్నాం అనమాట. రెడ్ వెల్వెట్. సో దాంట్లోకి మనకి కోకో పౌడర్ అయితే కావాలి కొంచెం అంతా. సో ఇది తీసుకొచ్చాను నేను కోకో పౌడర్. అండ్ అలాగే స్ట్రాబెరీ ఎసెన్స్ తీసుకున్నాను, అలాగే వెనిలా ఎసెన్స్ కూడా తీసుకున్నాను. బట్ నేను ఈరోజు మాత్రం స్ట్రాబెరీ ఎసెన్స్ యూజ్ చేస్తున్నాను అనమాట. అండ్ అలాగే బేకింగ్ సోడా తీసుకున్నాను, కంపల్సరీ కదా. బేకింగ్ పౌడర్ ఆల్రెడీ నా దగ్గర ఉందన్నమాట. సో టాపింగ్ కోసం అని చెప్పేసి నేను ఈ స్మాల్ బాల్స్, చాకో చిప్స్ ఇలా వస్తాయి కదా, ఈ బాల్స్ ఇవన్నీ ఇది తీసుకున్నాను అనమాట. సో అది దాని నెక్స్ట్ మనకి రెడ్ వెల్వెట్ కేక్ అంటే మనకు ఖచ్చితంగా కలర్ కావాలి. సో ఇక్కడ చూడండి ఫుడ్ కలర్ జెల్ ఇదనమాట, రెడ్ కలర్ తీసుకున్నాను. సో కనిపిస్తుంది కదా. నేను షాప్ చేసినవి అయితే ఇవి. అండ్ అలాగే మనకి కేక్ చేయడానికి మిల్క్ కావాలి. సో అలాగే ఆల్ పర్పస్ ఫ్లోర్ మైదా కావాలన్నమాట, అవన్నీ కూడా ఉన్నాయి. సో ఇక్కడ చూసినట్టయితే నేను ఒక 1/2 కప్పు వరకు నూనె తీసుకున్నాను. అండ్ అలాగే 1 కప్పు వరకు బ్రౌన్ షుగర్ తీసుకున్నాను అనమాట. సో నేను ఈ కప్పు మెజర్ చేసుకుంటున్నాను. ఈ కప్పుతో 1/2 కప్పు ఆయిల్ అండ్ అలాగే ఒక 1 కప్ కంటే కొంచెం తక్కువ షుగర్ తీసుకున్నాను అనమాట. సో దీన్ని మనం విస్క్ చేసుకోవాలి, మంచిగా షుగర్ మెల్ట్ అయ్యేంత వరకు విస్క్ చేసుకోవాలన్నమాట. సో 1 కప్పు పాలు వేసుకున్నాను, అలాగే 1 టేబుల్ స్పూన్ వచ్చేసి వెనిగర్ వేసుకున్నాను అనమాట. మనం ఈరోజు ఎగ్ ఏమి యూజ్ చేయట్లేదు ఇందులోకి, జస్ట్ పాలు వెనిగర్ వేసుకున్నాను, దీన్ని కలుపుకున్నాము. సో ఇప్పుడు ఇందులోకి ఎగ్జాక్ట్గా ఈ కప్పుతో 1 కప్పు మైదా తీసుకుంటున్నాను. మైదా అలాగే బేకింగ్ సోడా, బేకింగ్ పౌడర్ వేసుకోవాలి. చూడండి కోకో పౌడర్ చాలా ప్యూర్ అనమాట, 100% కోకో అనమాట ఇది. సో ఇది 1 టేబుల్ స్పూన్ వరకు వేసుకోవాలి. సో కోకో పౌడర్ 1 టేబుల్ స్పూన్ వేసుకున్న తర్వాత మైదా, కోకో పౌడరు, బేకింగ్ సోడా, బేకింగ్ పౌడరు వేసుకొని మనం చక్కగా జల్లించుకోవాలన్నమాట. ఏమన్నా పార్టికల్స్ వస్తాయి కదా, డస్ట్ పార్టికల్స్ అట్లా ఏమైనా ఉంటాయి కదా, సో అవి పోవడానికి మనం ఇలా చక్కగా జల్లించుకొని కలుపుకోవాలన్నమాట. నేను ఏదైతే 1 కప్పు మిల్క్ అలాగే 1/2 కప్పు ఆయిల్ పోసానో అది కరెక్ట్గా కన్సిస్టెన్సీకి సరిపోయిందండి. ఎక్కువ మళ్ళీ ఎక్స్ట్రా వాటర్ కానీ అట్లాంటివి ఏమి యాడ్ చేయాల్సిన అవసరం రాలేదు. నేను పెరిగేం వేయట్లేదు, ఎగ్ కూడా వేయట్లేదు. ఈరోజు ట్యూస్డే కదా, మేము ఎగ్ తినమనమాట. సో ఎగ్ అయితే వేయట్లేదు, నార్మల్గానే చేస్తున్నాను. సో ఇప్పుడైతే స్ట్రాబెరీ ఎసెన్స్ 1 టీ స్పూన్ వేసుకుంటే ఫ్లేవర్ చాలా బాగుంటుంది, సేమ్ స్ట్రాబెరీ ఫ్లేవర్ వస్తుందన్నమాట, చాలా బాగుంటుంది. సో ఇప్పుడు మనమైతే ఆ ఎసెన్స్ని మంచిగా అందులో మిక్స్ అయ్యేలా కలుపుకోవాలి. యాక్చువల్గా నేను ఎసెన్స్ వేసిన తర్వాత రెడ్ ఫుడ్ కలరు వేసాను, మీకు చూపించాను కదా ఫస్ట్ లిక్విడ్ది రెడ్ ఫుడ్ కలరు, అది వేసాను. బట్ ఆ క్లిప్పింగ్ మిస్ అయిందనమాట. సో మనం అలా మంచిగా కన్సిస్టెన్సీ అలా ఉంటే సరిపోతుంది. సో నేను ముందుగానే పెనం హీట్ పెట్టుకున్నాను అనమాట. మనం ఏదైతే కేక్ చేస్తున్నామో ఆ బౌల్ అది, దానికి ఆయిల్ అప్లై చేసుకొని పొడిపిండి చల్లుకోవాలన్నమాట దాంట్లోకి. సో పొడిపిండి చల్లుకుంటే ఏంటంటే మనకి కేక్ ఈజీగా ఊడి వచ్చేస్తుంది, మనం ఎక్కువ కష్టపడాల్సిన అవసరం లేదు. సో నేనైతే బ్యాటర్ అలా పోర్ చేసేసుకున్నాను, అందులోకి లమ్స్ ఏం లేకుండా ఒక 2 సార్లు ట్యాప్ చేసుకొని బాగా ప్రీ హీట్ అయిన ప్యాన్ మీద పెట్టేసుకున్నాను. సో దానిపైకి మూత కూడా వచ్చేసింది కాబట్టి ఆ లిడ్ కూడా పెట్టేసుకొని ఆ హోల్ ఉంటుంది లిడ్కి, దాని దగ్గర టిష్యూ పెట్టేసుకుంటే సరిపోతుంది అనమాట. వెరీ లో ఫ్లేమ్లో 30 to
35 మినిట్స్ వరకు కుక్ చేస్తే మనకు కుక్ అయిపోతుంది. సో మనం కేక్ కుక్ అయ్యేలోపు ఐసింగ్కి విప్పింగ్ క్రీమ్ అనేది రెడీ చేసుకోవాలి కదా. సో నేను విప్పింగ్ క్రీము ఫ్రిడ్జ్లో ఉండేది తీసుకున్నాను అనమాట. ఐ మీన్ పౌడర్ ఫామ్ కాకుండా లిక్విడ్ ఫామ్ది తీసుకున్నాను, అల్మరే వాళ్ళది. సో నేను కష్టపడ్డానండి ఈరోజు. మార్నింగ్ లేచినప్పటి నుండి ఈవినింగ్ ఇంకా వస్తుందిలేండి వ్లాగ్, సెకండ్ వ్లాగ్ కూడా. సో ఎంత కష్టపడ్డానంటే మార్నింగ్ లేచిన మా వారికి లంచ్ బాక్స్ కట్టి టిఫిన్ బాక్స్ పెట్టి అవన్నీ చేసి పంపించేసిన తర్వాత ఈ విప్పింగ్ క్రీమ్ చేయడానికి దాదాపు నాకు ఒక 2 గంటలు టైం పట్టింది. ఫస్ట్ టైం కదా విప్పింగ్ క్రీమ్ అది ఇంట్లో ప్రిపేర్ చేయడం. చాలా కష్టం పడ్డాను, బట్ చాలా ప్రేమగా చేశాను అనమాట మా వారి కోసం. కేక్ అయితే ఎక్సలెంట్గా కుదిరింది. సో నేనైతే చీజ్ రెడ్ వెల్వెట్ కేక్ చేస్తున్నాను కాబట్టి చీజు అలాగే విప్పింగ్ క్రీమ్ తీసుకున్నాను. ఇక్కడైతే మన కేక్ రెడీ అయిపోయింది, చల్లారడానికి పక్కన పెట్టేసుకుందాము. నేను మధ్యాహ్నం లంచ్లోకి మా వారికి ఏదైతే పెట్టానో అదే లెమన్ రైస్ నేను తింటున్నాను అనమాట. సో ఒక పక్క కొంచెం తింటూ ఒక పక్క పని చేసుకుంటున్నాను. ఇక్కడైతే మన కేక్ చల్లారిన తర్వాత 3 లేయర్స్గా కట్ చేసుకున్నాను సమానంగా. నాకు చుట్టుపక్కల కానీ అడుగున కానీ పెద్దగా ఎక్కువ మాడటం కానీ బ్రౌనిష్గా రావడం కానీ అట్లా ఏం జరగలేదు. కాబట్టి వేస్ట్ పార్టికల్స్ ఏం తీసేయలేదు నేను. జస్ట్ కొంచెం మనకి రెడ్ వెల్వెట్ కేక్ అంటే క్రంబుల్స్ కావాలి కాబట్టి అవి చిన్న చిన్న పార్టికల్స్ లాగా కావాలి కాబట్టి జస్ట్ కొంచెం అంత తీసి పక్కన పెట్టేసుకున్నాను. నేను ఫస్ట్ లేయర్కి ఏం చేస్తున్నానంటే షుగర్ సిరప్ అనేది అప్లై చేస్తున్నాను. నేను కూల్ కేక్ కదా చేస్తుంది. సో ఫస్ట్ లేయర్కి షుగర్ సిరప్ ఎలా చేసుకోవాలంటే కొంచెం షుగర్ తీసుకొని మీరు తినగలే స్వీట్ అందులో కొద్దిగా వాటర్ వేసుకొని ఉంచుకుంటే సరిపోతుంది. సో మనకు అక్కడ చూసారు కదా చీజ్ క్రీము, విప్పింగ్ క్రీమ్ అండ్ చీజ్ మిక్సింగ్ అనమాట అది. సో దాన్ని చాలా కష్టపడి ప్రిపేర్ చేశాను నేను. ఇప్పుడు దాన్ని మనం అప్లై చేసుకుందాం కేక్కి పైన భాగం అంతా కూడా సేమ్ అంతే. 3 లేయర్స్ కూడా అలాగే. ఫస్ట్ షుగర్ సిరప్, దాని నెక్స్ట్ క్రీము, మళ్ళీ ఒక లేయరు, మళ్ళీ షుగర్ సిరప్, అట్లా క్రీము అప్లై చేయాలి. మీరు నమ్మరు కానీ ఫస్ట్ టైం ట్రై చేశాను నేను ఇలా. మామూలుగా అయితే నేను స్పాంజ్ కేక్స్ చాలా చేశాను, బట్ ఇలా ట్రై చేయడం ఫస్ట్ టైం అనమాట. నాకే అవుట్లుక్ చూసిన తర్వాత అసలు నేనేనా చేసింది అనిపించింది. చాలా బాగుంది, ఇప్పుడు మీరు చూస్తారు కదా, చాలా బాగా అనిపించింది. అది కూడా వితౌట్ ఎగ్ అనమాట. మేము వీక్లో 5 days నాన్ వెజ్ తినమనమాట. సో అందుకని వితౌట్ ఎగ్ చేశాను. ఇప్పుడు సెకండ్ లేయర్ కూడా వేసుకొని విప్పింగ్ క్రీమ్ అనేది అప్లై చేస్తున్నాను అనమాట. షుగర్ సిరప్ వేసిన తర్వాత మనము షుగర్ సిరప్ ఎంతగా వేస్తామో కేక్ ఎంత బాగా అబ్జర్వ్ చేసుకుంటుందో మనకి అంత జ్యూసీగా వస్తుంది అనమాట కేక్ అనేది. సో అంతా కూడా స్ప్రెడ్ చేసేసుకోవాలి. సో దీని నెక్స్ట్ మొత్తం అంతా కూడా 3 layers పెట్టేసుకున్నాను. నేను అలా క్రంబుల్స్ లాగా చేసుకున్నాను, చూసారు కదా రెడ్ వెల్వెట్ది. సో వాటిని మనం చుట్టూ అంతా కూడా పైన అలాగే చుట్టూ కూడా చల్లుకోవాలన్నమాట కేక్కి. అప్పుడు ఏంటంటే ఫుల్ రెడ్ వెల్వెట్ కేక్ అనేది ఎలివేట్ అవుతుంది మంచిగా. నా స్టైల్లో నేను డెకరేట్ చేసుకుంటున్నాను నాకు వచ్చిన ఐడియా ప్రకారం. మీకు ఖచ్చితంగా నచ్చుతుంది అనుకుంటున్నాను. కేక్ నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి. అండ్ అలాగే ఈ వీడియో ఏంటంటే నేను మొత్తం కూడా ఈవినింగ్ సెలబ్రేషన్స్ కూడా ఈ వీడియోలోనే పెట్టేద్దాం అనుకున్నాను, బట్ అది కుదరట్లేదు. సో 2 partsగా పెడుతున్నాను. సో ఓవరాల్గా మన కేక్ అయితే డెకరేట్ చేసుకున్న తర్వాత ఇలా ఉందండి. అసలు నాకైతే నేనేనా చేసింది కేకు అన్నట్లు అనిపించింది. టేస్ట్ అయితే చూసి చెప్తాను ఖచ్చితంగా, సెకండ్ పార్ట్లో చెప్తాను టేస్ట్ ఎలా ఉంది అనేది. సో ఇదన్నమాట అవుట్లుక్ అయితే మాత్రం. సో ఇదన్నమాట అవుట్లుక్ అయితే మీకు నచ్చింది అనుకుంటున్నాను. ఇక్కడైతే కేక్ ప్రిపరేషన్ అయిపోయిన తర్వాత నేను వెజ్ దమ్ బిర్యానీ చేస్తున్నాను. దానికోసం రైస్ ఉడకబెడుతున్నాను మసాలా దినుసులు వేసేసి. ఇక్కడైతే ప్యాన్ పెట్టేసుకొని వెజ్జెస్ అన్నీ కూడా వేసేసి కొంచెం మగ్గిన తర్వాత నేను రైస్ వేసేసి దమ్ చేసేస్తాను అనమాట. ఆనియన్స్, క్యారెట్, బీన్స్, క్యాప్సికమ్, టొమాటో వేసుకున్నాను. సో నెయ్యితో చేస్తున్నాను అనమాట. సో వెజ్ దమ్ బిర్యానీ కూడా అయిపోవచ్చిందనమాట, పెట్టేసుకుంటే సరిపోతుంది. సో ఇక్కడైతే నేను రైస్ ఆల్మోస్ట్ ఒక 2 minutesలో ఇంకా స్టవ్ ఆఫ్ చేసేయచ్చు. అది అయిపోయింది దమ్ బిర్యానీ. ఇంకా గిఫ్ట్ రెడీ, కేక్ రెడీ, అలాగే ఫుడ్ కూడా రెడీ అయిపోయింది కాబట్టి ఇంకా నేను రెడీ అవ్వటమే ఉంది. సో ఫేస్ చూస్తే మాత్రం చాలా డల్గా ఉందని చెప్పేసి పొద్దున్న నుంచి పనిలోనే ఉన్నానుగా, అందుకని కొంచెం డల్గా ఉంది. సో దానికోసం నేను ఒక ఫేస్ ప్యాక్ రెడీ చేసుకున్నాను అనమాట ఇంట్లోనే. బీట్రూట్ అలాగే బాదంతో అనమాట. బాదం పప్పులు నైట్ నానబెట్టుకున్నాను ఒక 10, వాటిని మిక్సీ పట్టుకున్నాను చిన్న ముక్క బీట్రూట్ తీసుకొని. సో అది ఇప్పుడు ప్యాక్ వేసుకొని ఎలా ఉందో చెప్తాను మీకు.
ఫుల్గా టైర్డ్ అయిపోయానండి. నేను అయితే చెప్పాను కదా 2 పార్ట్స్‌గా వస్తుంది ఈ వీడియో. ఈ ఫస్ట్ పార్ట్‌లో ఏంటంటే నేను ఇప్పుడు వేసుకున్న ఫేస్ ప్యాక్ రిజల్ట్ కూడా మీకు సెకండ్ పార్ట్‌లోనే తెలుస్తుంది. అండ్ దమ్ బిర్యానీ టేస్ట్, కేక్ టేస్ట్ అవన్నీ కూడా సెకండ్ పార్ట్‌లో తెలుస్తాయన్నమాట. ఇప్పుడైతే నేను బీట్రూట్ చిన్న ముక్క తీసుకుంటున్నాను. తీసుకొని బీట్రూటు అలాగే బాదం, రోజ్ వాటర్ కలిపి మిక్సీ పట్టుకొని ఆ పేస్ట్ ఫేస్‌కి అప్లై చేసుకుంటాను. రిజల్ట్ చూడాలి అంటే మీరు సెకండ్ పార్ట్ తప్పకుండా చూడాలి. అండ్ అలాగే మా సెలబ్రేషన్స్ చూడాలి అన్నా, మా వారు గిఫ్ట్ చూసి ఎలా సర్ప్రైజ్ అయ్యారో అవన్నీ చూడాలన్నా కూడా మీరు సెకండ్ పార్ట్‌లోనే చూడాలన్నమాట. సో నేను హెయిర్‌కి కూడా కొంచెం హెన్నా అప్లై చేసుకుంటున్నాను అనమాట. ఒక 1 అవర్ ఆగి బాత్ చేస్తాను. అండ్ అలాగే క్యాండిల్ లైట్ డిన్నర్ చేస్తున్నాను అనమాట. సో ఇదండి ఫేస్ ప్యాక్ అయితే అలా ఉంటుంది. క్యాండిల్ లైట్ డిన్నర్ అనేది ప్రిపేర్ చేస్తున్నాను మా వారి కోసం అని చెప్పేసి. ఆ డెకరేషన్ అదంతా కూడా మీకు సెకండ్ పార్ట్‌లో వస్తుంది. తప్పకుండా చూసి ఎంజాయ్ చేయండి. సో ఇదైతే నాకు మా వారు నైట్ 12కి స్విస్ చాక్లెట్‌తో విష్ చేశారు. హ్యాపీ వాలంటైన్స్ డే అని చెప్పేసి. సో అదనమాట మీతో షేర్ చేసుకుంటున్నాను. నైట్ 12కి ఇచ్చారనమాట చాక్లెట్. చాలా టేస్టీగా ఉంది. అండ్ అలాగే నేను సింపుల్గా హెన్నా అయితే పెట్టుకున్నాను ఇలాగా మెహందీ. డిజైన్ మీకు చూపించాలనిపించింది ఎందుకు, సో అందుకే చూపిస్తున్నాను. సో ఇదండి ఈ పార్ట్లో అయితే ఇంతవరకే ఉంటుంది. నెక్స్ట్ పార్ట్లో మా సెలబ్రేషన్స్, మా ఫుడ్ ఎలా ఉంది, కేక్ ఎలా ఉంది అవన్నీ కూడా మా వారితో నేను మీకు చెప్పిస్తాను. సో ఈ వ్లాగ్ మీకు నచ్చింది అనుకుంటున్నాను. ఖచ్చితంగా నచ్చి తీరుతుంది. ఈ వ్లాగ్ నచ్చితే కనుక ఖచ్చితంగా లైక్ చేసి మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసేయండి. తప్పకుండా పార్ట్ 2 కూడా చూసి ఎంజాయ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.